삼성 서울병원 파견업체 직원 73명이 기침과 발열 증세를 호소하고 있습니다. 이상배 기자입니다. 삼성 서울병원에서 근무하는 파견업체 직원은 2,900여 명. 응급차 후송요원으로 활동한 슈퍼전파자 후보인 137번 확진 환자도 파견업체 직원이었습니다. 서울시는 삼성 서울병원에서 일하는 파견업체 직원 2,200여 명의 연락처를 확보해 전화로 메르스 증상 여부를 파악했습니다. 이 가운데 1,700여 명과 연락이 됐고 73명의 직원이 기침과 발열 증세를 호소했다고 밝혔습니다. 증상이 있다라고 판단되는 사람이 그렇게 이제 대답하신 사람이 73명 있었습니다. 전체적인 건강 상태를 체크하도록 하겠습니다. 서울시는 이 같은 증상을 가진 파견업체 직원들에 대해서는 서울의료원에 통보해 진료 상담을 하고 필요하면 정밀 검사할 예정이라고 덧붙였습니다. 서울시가 전수조사 중인 삼성 서울병원 비정규직 2,944명 가운데 확진 환자는 137번을 포함해 2명입니다. 삼성 서울병원은 서울시의 발표에 대해 현재 비정규직과 정규직 구분 없이 전 직원 8,440명을 대상으로 증상 조사를 실시했으며 하루에 2번씩 건강 상태를 계속 확인하고 있다고 반박했습니다. TV조선 이상배입니다.